IVF చికిత్సలో 25% భారీ డిస్కౌంట్. ఆండ్రో మ్యాక్స్ అడ్వాన్స్డ్ మేల్ ఇన్ఫర్టిలిటీ సెంటర్. హలో అండి, నేను డాక్టర్ సందీప్ దాచూరి, కన్సల్టెంట్ ENT హెడ్ అండ్ నెక్ సర్జన్, కిమ్స్ సన్షైన్ హాస్పిటల్ బేగంపేటలో వర్క్ చేస్తున్నాను. ఇవాళ మనము గురక సమస్య గురించి మాట్లాడదామండి. గురక అది ఎందుకు వస్తుంది, దాని ఎఫెక్ట్స్ ఏంటి, ఎలా ట్రీట్మెంట్ చేసుకోవాలనే దాని గురించి మాట్లాడదాము. గురక అనేది యూజువల్లీ మన ఎయిర్వే అంటే గాలిపోయే ద్వారంలో ఎక్కడైనా టిష్యూస్ వైబ్రేట్ అవ్వటం వల్ల వస్తుందండి, లేదా ఏదైనా అడ్డుపడుతుంటే కూడా వస్తుంది. యూజువల్గా పిల్లల్లో ఈ ముక్కు వెనక భాగంలో అడినాయిడ్స్ కానీ లేదంటే టాన్సిల్స్ కానీ పెద్దగా ఉండి గాలిపోవటానికి అడ్డుపడుతుంటే గురక వస్తుంది. పెద్దవాళ్ళల్లో ఈ మజిల్స్ రిలాక్స్ అయిపోయి ఈ చిన్న నాలిక దాని పక్కన ఉన్న సాఫ్ట్ టిష్యూస్ ఇవన్నీ వైబ్రేట్ అవ్వటం వల్ల, లేదా ముక్కులో ఏదైనా ముక్కు దూలం వంకర లేదా ముక్కు వెనకల అడినాయిడ్స్ పెద్దవాళ్ళలో కూడా ఉండొచ్చండి. పెద్ద టాన్సిల్స్ ఉండటము, నాలుక పెద్దగా ఉండి బల్కీ టంగ్ అంటాము, అలా ఉండి ఈ సాఫ్ట్ టిష్యూస్ ఏవైనా మనకి గాలిపోవటానికి అడ్డుపడితే గురక అనేది వస్తుందండి. ఈ గురక సమస్య పిల్లల్లో ఉండవచ్చు, పెద్దవాళ్ళలో ఉండవచ్చు. యూజువల్లీ మగవాళ్ళలో ఈ గురక సమస్య అనేది చాలా కామన్ అండి. ఊబకాయం ఉన్న వాళ్ళకి చాలా సహజంగా వస్తూ ఉంటుంది గురక. ముందు కాలంలో గురక అనేది వస్తే అబ్బా బాగా సౌండ్ స్లీప్, బాగా నిద్రపోతున్నారు అని అనుకునే వాళ్ళు. అలా కాదండి, గురక అనేది ఒక సమస్య. ఇది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే సమస్యతో కూడి ఉండవచ్చు. సో దీనికి ఖచ్చితంగా ట్రీట్మెంట్ అనేది తీసుకోవాలి. పిల్లల్లో అయితే అసలు గురక అనేది ఉండకూడదండి. యూజువల్గా మగవారిలో 40% మంది గురక పెడతారండి, ఆడవారిలో 20% మంది గురక పెడతారు. ఎస్పెషల్లీ 50 ఏళ్ళు పైబడిన ఆడవాళ్ళు, ఊబకాయం ఉన్న వాళ్ళు. పిల్లల్లో 10% మంది గురక పెడతారండి. ఈ గురక పెట్టే వాళ్ళల్లో కొందరికి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది ఉంటుంది. అది మనం ఒక టెస్ట్ ద్వారా కనుక్కోవచ్చు, స్లీప్ స్టడీ అంటాము. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని ఉన్న వాళ్ళు మాత్రం ఖచ్చితంగా ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. ట్రీట్మెంట్ తీసుకోకపోతే ఏమవుతుంది అని కొంతమంది పేషెంట్స్ అడుగుతుంటారు. ఊబకాయం ఉండి అడల్ట్స్ ట్రీట్మెంట్ తీసుకోకపోతే వీళ్ళకి స్ట్రెస్ ఎక్కువ అయిపోతుందండి. పదే పదే నిద్రలో ఊపిరి ఆగిపోతుంటుంది. సో స్ట్రెస్ హార్మోన్ లెవెల్స్ పెరుగుతాయి. దానివల్ల ఇన్సులిన్ రెసిస్టెన్స్ అనేది వస్తుంది బాడీలో. సో తొందరగా షుగర్ రావటం అనేది జరుగుతుంది, బీపీ పెరుగుతుంది. ఎవెన్చువల్గా హార్ట్ మీద భారం పడి వీళ్ళకు హార్ట్ అటాక్స్ చిన్న వయసులో రావటము ఇలాంటివి జరుగుతాయి. ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ ఉంటుంది, అంటే కార్ డ్రైవ్ చేస్తూ తూగటము, ఎక్కడైనా సిగ్నల్ దగ్గర నిద్రపోవటము, ఇలాంటివి జరిగి యాక్సిడెంట్స్ కూడా జరిగే అవకాశం ఉంటుంది. పని మీద ఇంట్రెస్ట్ ఉండదు. సో ఇలాంటి సమస్యలతో బాధపడుతుంటారు. రాత్రి సౌండ్ స్లీప్ ఉండదు, ఉదయాన్నే లేవంగానే గొంతంతా డ్రై అనిపించటము, నోటి ద్వారా గాలి తీసుకోవటం వల్ల సరిగా నిద్ర పట్టకపోవటము, అన్రిఫ్రెషింగ్ స్లీప్, అలా చాలా ప్రాబ్లమ్స్ ఉంటాయండి. ఇవి అడల్ట్స్లో అండి. పిల్లల్లో అయితే నోరు తెరుచుకొని నిద్రపోవటము, విచిత్రమైన పొజిషన్స్లో పడుకోవటము, తర్వాత స్కూల్లో పర్ఫార్మెన్స్ లేకపోవటము, బెడ్ వెట్టింగ్ అంటాం, అంటే 5 ఏళ్ళు 6 ఏళ్ళు వచ్చిన తర్వాత కూడా బెడ్లో మూత్రం పోయటము, ఇలాంటి సమస్యలతో పిల్లలు బాధపడుతుంటారు. ఈ క్రౌడింగ్ ఆఫ్ టీత్ అంటాము, పళ్ళని దగ్గరికి రావటము. సో ఇలాంటి సమస్యలతో పిల్లలు బాధపడుతుంటారండి. యూజువల్లీ పిల్లల్లో దీనికి ట్రీట్మెంట్ ఏంటి అంటే, ఒకవేళ వెయిట్ ఎక్కువ ఉన్నాడు చైల్డ్ అంటే వెయిట్ తగ్గటం ఒకటి. అడినాయిడ్స్ టాన్సిల్స్ ఉన్నాయేమో చూడాలండి. అడినాయిడ్స్ టాన్సిల్స్ మరీ పెద్దగా ఉంటే అడినాయిడ్ ఎక్టమీ, టాన్సిల్ ఎక్టమీని సర్జరీ చేస్తాము. దాని ద్వారా ఎయిర్వే, ఈ గాలిపోయే ద్వారం ఓపెన్ అయ్యి గురక తగ్గుతుంది పిల్లల్లో. అదే అడల్ట్స్ దగ్గరకు వచ్చేసరికి లెవెల్ ఆఫ్ అబ్స్ట్రక్షన్ చూడాలండి. ఎక్కడ అబ్స్ట్రక్షన్ ఉంది, ఎక్కడ అడ్డంకి ఉంది గాలిపోవటానికి, ఎందుకు సౌండ్ వస్తుంది అనేది చూడాలి. అది చూడటం కోసము మనము ఓపీడీలో కానీ లేదంటే ఆపరేషన్ థియేటర్లో కొంచెం మత్తిచ్చి ఆర్టిఫిషియల్గా నిద్ర వచ్చాక డైస్ అని చేస్తాము, డ్రగ్ ఇండ్యూస్ స్లీప్ ఎండోస్కోపీ అంటాము. అందులో ఏంటంటే ఇలాంటి స్కోప్ ఒకటి, ఫ్లెక్సిబుల్ స్కోప్ ఒకటి యూజ్ చేస్తాము. ఈ ఫ్లెక్సిబుల్ స్కోప్ ఇది చూస్తున్నారు కదా, ఈ థిన్ ఉన్నది, ఈ థిన్ దీన్ని మనము ముక్కు ద్వారా పంపించి ఒక ఇంజెక్షన్ ఇచ్చి, ఇంజెక్షన్ ద్వారా నిద్ర వస్తుంది పేషెంట్కి. నిద్రపోయాక ఆ స్కోప్ లోపలికి పాస్ చేసి ఎక్కడ ఏ లెవెల్లో అబ్స్ట్రక్షన్స్ ఉన్నాయనేది చూస్తామండి. ఇది ఓపీడీ బేసిస్ అయినా చేయొచ్చు, లేదంటే ఆపరేషన్ థియేటర్లో అయినా చేయొచ్చు. ఈ స్కోపీ అనేది చేసి చూసుకొని ఎక్కడ ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉంది అని చూసుకొని దాన్ని బట్టి సర్జరీ ప్లాన్ చేయటం అనేది ఉంటుంది.
సర్జరీ మాత్రమే సొల్యూషన్. ఆ సర్జరీ లేకుండా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాకి ఇంకా వేరే ఏమన్నా వైద్యం ఉందంటే డెఫినెట్గా ఉందండి. సిప్యాప్ అని ఒక ఇన్స్ట్రుమెంట్ ఉంటుంది, కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. ఇది మన వాక్యూమ్ క్లీనర్ ఉంది కదండి, దానికి ఆపోజిట్. వాక్యూమ్ క్లీనర్ ఏం చేస్తుంది, సక్ చేస్తుంది ఎయిర్ని. ఈ సిప్యాప్ అనే మిషన్ దానికి ఆపోజిట్, ఎయిర్ని పుష్ చేస్తుంది. సో ఎప్పుడైతే పేషెంట్ గాలి తీసుకోవడం ఆపేస్తారో అప్పుడు ఈ సిప్యాప్ అనే మిషన్ గాలిని పుష్ చేస్తుంది. దానివల్ల వాళ్ళు మళ్ళీ గాలి తీసుకోవటం అనేది జరుగుతుంది. ఈ సిప్యాప్ మళ్ళీ ఇప్పుడు కొత్తగా ఆటో ప్యాప్, బైప్యాప్ అని చాలా వచ్చాయి. ఈ మెడికల్ ట్రీట్మెంట్ కూడా ఉంది. అండ్ వెయిట్ రిడక్షన్ చాలా ఇంపార్టెంట్ అండి. వెయిట్ ఎక్కువ ఉన్నారు, బాడీ మాస్ ఇండెక్స్ అనేది 32 కన్నా ఎక్కువ ఉంది అంటే వీళ్ళు వెయిట్ తగ్గాల్సిన అవసరం ఉంది. అండ్ సిప్యాప్ మిషన్ వాడుకోవచ్చు. ఇది మెడికల్ ట్రీట్మెంట్. అలా కాకుండా ముక్కు దూలం వంకర్ ఉంది, లేదా ముక్కులో పాలిప్స్ అని మాంసాలు ఉన్నాయి, ముక్కు వెనకల అడినాయిడ్ కానీ టాన్సిల్స్ కానీ ఇలాంటివి ఏమన్నా ఉన్నాయి అంటే వాటికి మనం సర్జరీ చేయాల్సి ఉంటుంది. ప్లస్ ఈ చిన్న నాలికని వాటిని ముందుకు లాగి బార్బుడ్ రీపొజిషన్ ఫెరింగోప్లాస్టీ అని కొత్త సర్జరీస్ వచ్చాయి. వాటిని ముందుకు లాగి ఈ ఎయిర్వే అంటే గాలిపోయే ద్వారాన్ని పెద్దది చేయడం వల్ల గురక తగ్గటం అనేది ఉంటుంది. సో ఈ విధంగా సర్జికల్ ట్రీట్మెంట్స్ కూడా ఉన్నాయి. థ్యాంక్ యూ.